থাকলে কি আর প্রাণ জুড়াইব, না দেখলে নয়নে রে বন্ধু, ওরে বন্ধু জ্বালোয় তোমার মনে। বুঝছো নি লিটন, একজনে আরকজনরে বালা পাইতেও পারে, এরলাগি যে ভাগিয়া যাইবোগি, ই জিনিসটা আসলে আমি সমর্থন করি না, ই জিনিসটা আসলেও খারাপ। তাই ভাগিয়া গিয়া পরিবারটার ইজ্জত মারিল, কামটা ঠিক করছে না। তাই তো খালি তাইর পরিবারর ইজ্জত মারছে না, তাই আস্তা জীবনকর কুলুটো অইগেলো। বাইচ্চা কাইচ্চা যুদি একগু অয়, তে ইগুন্তরে ডাকবা বাগড়া বেটির হুরুত্তা। তাইর যে হুরু দুই বইন আছে, ই দুই বইনরে বিকাইতো কিলান, তাই ভাগিয়া গিয়া যে বদনাম লাগাইলো। এক কাম কর, তাইর হুরুগুরে তুই আনিলা, হিগু যে সুন্দর। দূর বেটা, এগু লন্ডন আমেরিকার দামান্দর কাছে বিয়া দিতো তারা। ও, বুঝছি, তোর ছিরা আর ইখানো বিছতো নায়। তে বিয়া লাগাই দে তোর অইন্য কুনুখানো। আমার বিয়া লাগাইমু নে পরে, আগে তোর বিয়া লাগা, আগে তোর বিয়া খাই। কিতা বে, জুয়েল, লিটন? কিতা বা? কিতা করা তোমরা? কই দিতা? ইখানো কিতা? ও তো তুমি দেখি আমরার লগে ইখানো, হাই রে বউ আইয়া। ওই রে বা, তোমরার লগে থাকতে আমার ভালা লাগে বে, আমার একলা ভালা লাগে না। তোমরা কিতা কররায়? আমরা ইখানো এক গোপন মাত মাতরাম। গোপন মাত? অসুবিধা নাই, মাতস না কেনে? আমি তো আর কেউরে কইরাম না। মাত, কিতা এমন গোপন মাত? হুনি দিনে। ই মাত হকলে হুনার নায়, যাওগি ইখান থাকি। আর জেড ইসলাম ভাই, একটা কথা কই, তুমি আমরার সমবয়সী নায়, তুমি আমরার লগে বইতায় কেনে? ইলা মাতস কিতা লাগি? আমার বয়স অতটা অত বেশি অইছে না, বুঝছত নি? আমার মন কিন্তু বাইচ্চাইন্তর লাখান। আমি তো হকলর লগেও তাল মিলাইয়া চলি, কিন্তু তুমরা আমারে অত ঘিন্নাও কেনে? আমি তুমরার কুনু ক্ষতি উতি করি নি? আমি তুমরার লগে চললে বইলে তুমরার অসুবিধা কিতা? আমার তো সময় কাটে না, এরলাগি তুমরার লগে আমি চলি। কেনে, তুমরার অত সমস্যা কিতা? তুমি বড় ভাই, তুমারে আমরা সম্মান করি, তুমি হুরুত্তাইন্তর লগে কেনে চলতায়? না বে, তুই হুরুত্তা নায়। আর এখান উবাইলে তুই আমার থাকি কত লাম্বা, 1.5 আত লাম্বা অইবে, বুঝছত নি? মনো কর আমরা বন্ধু বন্ধু, অসুবিধা নাই, চললে সমস্যা কিতা? ধুর, ই বেটা ইখানো বইবার দিত না। আয় রে লিটন, আমরা যাইগি ইখান থাকি। থাকো তুমি তুমার। তে তুমরা অসুবিধা নাই, একলগে গফ করমু। আমারে নেও তুমরা লগে নাইলে। তুমারে আমি কত দিন কইলাম, একটা দিন আমারে সময় দেও, আমরা দুইওজনে পার্কো উর্কো গিয়া ঘুরাইলাম নে। না, তুমি আমারে সময় ময় দেও না। যে সুন্দর মাতখান্তা মাতছো, আমার জাগাত যুদি তুমি অইতায় তে বুঝলায় নে। হুনো, তুমি বেটাগু আর আমি বেটি মানুষ। আম্মা আব্বায় যুদি একবার হুনইন বাড়ি থাকি বারইয়া আমি কুনানো ফাকানিত গেছি, কল্যাণ আনি জাগাত থাকতো না। অউ যে বাড়ি থাকি আমি অখন বারইয়া আইছি, যুদি হুনইন যে আমি ঘরো নাই, আস্তা ঘর মাথাত লইলিবা। মাই গো মাই, তুমার আব্বা যে রাগী, অখন তো আমার চিন্তা বাড়ি গেছে। তুমারে আমি বিয়া কইরা যে সময় তুমার আব্বারে আমি হুর বানাইমু, আমি আস্তা জিন্দেগি চলমু কিলাখান? আমার বাপরে ডরাইয়া তুমি আমারে সুখে রাখবায়, আমারে এক কথা কইবার নানি সাহস পাইতায় না, গলাত ধরিলিবা আইয়া। ই তুমি যেলা মাতরায়, এসে পরে দেখা যাইবো আমি তুমারে বিয়া কররাম না তুমার বাপরে ডরাইয়া। বিয়া করাউ লাগবো, বুঝছো নি? আমার বাপ যে জিদি, যুদি একবার আমার বাপর গেছে হকলতা নানি ভাঙ্গিয়া কই, তুমারে নানি ঘর থাকি গারো ধরিয়া আইন্না আমার লগে বিয়া দিবা। না, গারো ধরা লাগতো নায়, তুমারে আমি এমনেউ বিয়া করমু। মাই গো, বাপকা বেটি। ও কথা, তে মিলা অয় না রে ভাই। অত ডর বুকুত মাঝে রাখিয়া তুই প্রেম করবে কিলা? ভাই, তুমি ইখানো কিতা? না, আমি অখানো তুমরার মাত হুনরাম। তাইর বাপ যে রাগী, আসলেউ তোরে গর্দনাত ধরিয়া রগ বাছিলিবো। এক কাম, ই গাঁও দেশর মাঝে নানি, ইনো প্রেম পিরিতি না করিয়া তুমরা পার্কো যাও, আমি যাইমুনে লগে। আমি ফর দিলাম, কেউ আয়নি। আর তুমরা গপসপ করবা নানি, আমি বাদাম, চিড়া, মুড়ি অতা আইনা আগুয়া আগুয়া দিমুনে। আর একদিন আইও সিলেট গিয়া ঘুরি আইও। ও ভাই, আমি তুমার আডুর বয়সী, তুমি ইতা কিতা মাতো? তুমার শরম লজ্জা নাই নি বা? আমার হায়া শরম আছে, হায়া শরম তো নাই তুমরার। আচ্ছা, অসুবিধা না, ই বয়সর মানষে যেতা করে। মাত, আর এক কাম কর, আমি যেনে কইছি নানি, পার্কো গেলে নানি, আমি তুমরার লগে গেলাম, বাক্কা দিনর মাঝে সিলেট গেছি না, তুমরা দুইওগুয়ে নানি ঘুরাইবায়, আমি তুমরার ঘরে ঘরে থাকলাম। আইও, তাইরে, হেই, তুই যাইতে পারবে নি কুন দিন? একটা দিন তারিখ দিলা তারে, বুঝছত নি? আর পার্কো গেলে দেখবে নি যে মজা অইবো, প্রেম জমবো বালা। জেড ইসলাম ভাই, তুমি কেনে আমরারে বিরক্ত কররায়? আমরা ইখানো জরুরি একটা মাত মাতরাম। দেখি যাও ইন থাকি। ও কথা, ইলা মাতস কেনে? অত রাগ করস কেনে? মনো কর আমি তোর বন্ধু। হে, অসুবিধা নাই। তুমরা মাতো। আমি দেখমুনে বাদি কেউ নি আয়। মাত। আরে। জেড ইসলাম ভাই, সোনা ভাই, লক্ষ্মী ভাই, তুমি আমার বয়সো কত বড় অইবায়। তুমি চলতায় তুমার সমবয়সী মানষর লগে। তুমি কিতার লাগি আমারে বন্ধু বান্ধব ডাকরায় রে বাবা? আমারও শরম করের ইতা হুনতে। তুমি চলতায় তুমার সমবয়সী মানষর লগে। তুমি আমরার সিনিয়র সিটিজেন। হুন কথা, আমি তো মনো করো তুমরা বন্ধু, আমি তো তুমরার কুনু ক্ষতি কররাম না। বুঝছত নি? এরে, অসুবিধা নাই। তুই মাত, প্রেম করতে অসুবিধা, আমি কেউরে কইতাম না। তোর আরো লাভ। আমি দেখমু নি কেউ আইলে নানি, তোরে কইমু, আমি দূরই গিয়া বাইরাম। তোরে কইমু, "কু!" তখন তোমরা দুইগু দুই মুখায় যাইবা। ইয়া, কেউ শোনা ভাই, বুঝতো না। লক্ষ্মী ভাই, তুমি বুঝায় না, আমার খেত ক্ষতি করে তুমি জানি কেন বই থাকছো ভাই। তুমি বুঝো না খালি, তুমি বড় ভাই, আমি তোমার সামনে কেমনে কিতা করমু ইটা? দেখ, আমার চলার কেউ নাই, বুঝছো তো? ও, তোমরার লগে আমার ভালা লাগে, এর লাগি বন্ধু মনে করিয়া নানি, তোমরার লগে আমি চলি, তোমরা যেতা কও তা আমি হুনি নানি, বুঝছো নি? অসুবিধা না, তোর উপকার অইবো, আমি আছি, মাত, মাত, মাত। ইয়া ভাই, তুমি বুঝরায় না, আমি যদি ইতা মাতি, তুমি যদি হুনো, তুমিও শরম পাইয়া দৌড়বায়, ইতা কিতা কও তুমি? তুমি চলতায় মিয়া তোমার সমবয়সীর লগে, আমি তোমারে বারবার এখান কথা বুঝাইয়া কইরাম, তুমি বুঝতে চেষ্টা কররায় না। আমার রাগ উঠি যার ভাই, আমি কিতা কই দিমু, তুমি এসে বেজার অইয়া কান্দিতে আইবায়। না, বেজার অইতে না, তোর বন্ধু তো, তুই আমারে যেতা কইতে পারবে, গাইলে লাগছো, এর বাদে আমি থাকি, মাতো তুমি। কিতা মাততাম রে ও ভাই, আমি কইতে কইতে তুমি বুঝরায় না, আর তোমারে আমি কিতা কইলে বুঝবায় তুমি? তোমার পাও ধরতাম নি এখন? কও, তোমার পাও ধরমু নে, সালাম করমু নে, তোমার পাও ধরিয়া। এরে, তুমি কিতা আমারে ইনো আনছো নি মানুষর চেহারা দেখাইবার লাগি, হি? তুমি তোমার থাকো, আমি যাইরাম। জেড ইসলাম ভাই, তুমি কিন্তু কামটা ভালা করছো না রে ভাই। এরে, ও বেটা, এরে। শুনো, এরে। এ শুনো না, হে তোরে ভালা পায়, হুনবে, অসুবিধা নাই। এমন দেরি অইছে। ওই তো করি, ফোন দিলাইছইন, ফোন দিলাইছইন তাই। হ্যালো, এ জান, ইয়াল্লা, ইয়াল্লা, ওই তো বুঝো না, বারাইতে একটু দেরি অই গেছে। 5 মিনিট, আমি আইছি, আইছি, ও তো বারাই গেছি। 5টা মিনিট তুমি উবাও। দেখো না, আমি তোমারে কত জাগাত লইয়া যাইমু, সেলফি তুলমু, ঘুরাইমু, খাইমু। কুনু চিন্তা, রাখো, 5টা মিনিট, আইরাম। এ বন্ধু, এ বন্ধু। ভাইরা রে। কই যাইতে? বাবা রে বাবা, ই যে বাবু, ফুল বাবু, বাবু, জেড ইসলাম ভাই, আমি তোমার কোন খালির বন্ধু? তুমি আমার বন্ধু অইয়া আঞ্জা করি ধরিলে আবার আমার রাস্তা ছাড়ো, আমি যাইতাম না কেন? কই যাইতে? আমি যাইতাম, আমার কাম আছে, আমার রাস্তা ছাড়ো না, তুমি আমার রাস্তা আটকাই রাখি। অসুবিধা নাই বে। আচ্ছা, উবা, কই যাইতে বুঝি দে। আমার কোন যাইতে? আমার দেরি অই যাম, টাউনো যাইতাম, টাউনো, টাউনো যাইতাম। ভালা অইছে, ও বাবা, আমার কুনু কাম নাই, বুঝছো তুই? তোর লক্কান আমারে টাউনো নেগি নানি? আমি বাক্কা দিনর মাঝে টাউনো গেছি না, একলগে ঘুরি ঘুরি আইমু নে, বুঝছো তুই? ই কি জাত মাত বা, পিছলা লাগা লাগে, তাইলে আমি তোমারে কই, আমি টাউনো যাইতাম না, ভুলে কইলিছি, আমি আমার খালার বাড়ি যাইতাম দাওয়াতো, বুঝছো নি? খালার বাড়িত যাইরাম, মেহমান উমান আইছে, যাওয়া কি লাগবো? তে তো আরো অসুবিধা না, দাওয়াত যেহেতু আছে, একজন মানুষ তোর লগে দেরি গেলে কুনু সমস্যা অইতো না। তোর খালারে তো আমি চিনি, বালা বুরা মাতাইয়া আইলাম। তোর খালার বইনগুর বিয়া অই গেছে। দাওয়াত তোমারে দিছইন নি? না কইছইন তোমারে লইয়া যাইতাম? আনতে এই যে উপর টাকা লাখান যাইতে কি তুমি, তুমি যাইবায় কি কিলা? কেন আলাদা একটা বিষয় আছে, দাওয়াত আছে, এটা যাওয়াও লাগবে। আচ্ছা, অসুবিধা নাই। আমি তোর লগে বিস্কুট বাস্কুট লইবে না নি তোর খালার লাগি? আমি ব্যাগ ওগু লইমু নি বে। লইয়া না নি তোর লগে যাইমু, কুনু সমস্যা নাই। আমার কথা আগে বুঝো। আমার খালার বাড়ি দাওয়াত সন্ধ্যার সময়। এর আগে আমি যাইমু অনো বাজারো, বাজারো একটা দরকার, দরকার থাকি আমি যাইমু অনো আমার বাইক তুই এই যে মিকারে করো, বাইক ঠিক করে আমি এরপর যাইতাম, আমার বাক্কা কাম আছে, সমস্যা নাই। ওই যে, অত কাম তোর, তোর লগে না নি? জান, জান, আইছি, আইছি, 2 মিনিট, 2 মিনিট। ও তো মেইন রোডে উঠি গেছি আমি। তুই মনে খারাপ, আমি আইছি, পয়েন্টো আছি। ও বাবা, ধরা খাইছত ভাই গেছে, বুঝছত দে। কিতা ধরা খাইছি আমি? তুই বুঝিলছি কোনা নয়, ওর লাগি তো কই, মাই গো, মাই, ওলা, অসুবিধা নাই। আমি কেউরে কইতাম না। ইগুর বাড়ি কোনা? আমি জামানের লগে মাতছি মে। এমরা তুমি অনো বেরি কোনা, আমার রাস্তা ছাড়ো। জামান তোর জান, বুঝছত নি? আচ্ছা, অসুবিধা না। তুই পিছলামি করিস না রে ভাই। এরে, তোর লগে আমারে নে। তুই ওখানো, ওখানো, যখানো, যেখানো যাই, তাইলে পার্কো যাইতে নি। আরো বালা। তোমরা বইয়া নানি, ফাঁকা সিঁড়ির মাঝে পার্কো তো সিঁড়ি বানাইলে জাগা সব তোলে। বইয়া গপ করবা নানি। আমি তোমরার লাগি পানি, বাদাম, ইতা ইতা আইনা পটেটো দিমু নানি। তুই আমারে হুটর মাছ দিবে। ও ভাই চাও, ও ভাই চাও, ক্যামেরা মুখে চাও, দেখো চাই, এগুন কিতা? ও যেগুন যে ফাইক্কা আবার দলা অই গেছে, যে একবার তো নিজের মুখে চাও মিয়া, তোমার বয়স আর আমার বয়সে যায়নি, এখন আমি তো চাও না। আমার মন বুড়বে, মনে কর আমি তোর বন্ধু, বুঝছো তুই? এই হিনো গিয়া আমারে পরিচয় দেওয়া লাগতো না, আমি তোর ওই ভাই বোন, আমি বাক্কা দিন মাঝে টাউনো গেছি না। শোনা ভাই, তুই আমারে লক্কান শোনা ভাই, লক্ষ্মী ভাই, আমি তোমার দুইটা ফাও ধরি না, আমার ফাও ধর, আমি তোর ফাও ধর, আমি ধরিলাম, আমার আর তোর লক্কান না, আমার কুনু কাম নাই, একলা ভালা লাগে না, তুই গাঁও খেয়ে ভালো আমার কাছে টেকা 150 রাখো। টেকা লাগতো না, টেকা লাগতো না, আমার কাছে 30 টেকা আছে, আমি তোরে যাওয়া আর গাড়ি ভাড়া নিলাম। ও কিতা, তো যে তুমি জুকের লাখান আমার আঞ্জা করে দলা না হলাম, আমি সবাই মারতাম, মারলে তো মারতে বিয়ার দেবো, এই দেবো। আজকে তোমার আমি কোন মানে মারি, তোমার রাস্তা। বড় ভাই না, রে। আমারে তো লোকটা না, আমারে তো লোকটা না। মাত্র কইছি 2 মিনিট, আমি আমার ফোন খাইতে। না, অসুবিধা নাই রে। আমি গাড়ি খরচ দিতে বলবো, তুমি আগে ওই বাসে যাইবা না, না রিজার্ভ গাড়ি। আল্লাহ। এ বাবা, মানে, আমারে তো লোকটা না রে ভাই। এ ভাই, আমি যাইতাম রে, আমি যাইতাম রে, এ ভাই। আমি দিরাম, আমি দিরাম, আমি দিরাম, আমি দিরাম। আমারে নে, তোর লগে নে রে ভাই, আমি যাইতাম। ও বাবা, আমি যাইতাম রে বাবা। তোমারও একটা বাজে অভ্যাস, কামর সময় খালি ডাকাডাকি। তুমি দেখলে আমি দুনিয়ার কাম লইয়া পড়ি রইছি ফাঁক করিয়া, এখন কিতা লাগি আমারে ডাকিয়া আনাইছো? একটু তা ঠান্ডা অইতা করি তোমারে ডাকাইয়া আনছি, বুঝছো না? আসলে সপ্তাহ বাদে একমাত্র বউ, মেহমান মুসাফির অকল আইরা, যদি কোনটার কোন মানে কোন জাত কমতি থাকে না, আমি শরম পাই নি। তুমি কিতা কইতে চাইরায়? তুমি কইতে চাইরায় কিতা? তার মানে কিতা তোমার বইনরে দেখা তার আমি কোনো কমতি রাখমু? তুমি দেখলা রাইত 3টা পর্যন্ত আমি কাটা বাছা করছি, একলা একটা মানুষ। কাটা বাছা শেষ করিয়া সকালে আগুয়া নুন থাকি উঠিয়া রান্দার কাম ধরছি। গরু মাংস ভুনা, মাংস দিয়া আলু দিয়া, রোস্ট, কুরমা, দই, যা লাগে সবটা নিজের হাতে করাম। এরপরে তুমি কিতা কইতে চাই, আমারে কও। না, কররায় তো ঠিক আছে, কিন্তু এই যে তুমি কষ্ট করিয়া যে হকলতা যে বানাইরায়, অক্সিন যাতে সঠিকভাবে যাতে পরিবেশন হয়, এই পরিবেশনটার লাগি। পরিবেশনের দায়িত্বটা আপনে লইলিবা, আমি তো আর বাইরে মাইনষর সামনে গিয়া পরিবেশন করতাম পারতাম না। রান্দার দায়িত্ব আমার, পাককুড়ার দায়িত্ব আমার, আপনে পরিবেশন করিয়া দেওয়ার দায়িত্ব, ঠিক আছে? আচ্ছা। আপনার বইনরে আমি হাজাইয়া গুজাইয়া ফুতুল হাজাইয়া তুললাম, যাতে কুনু উপায়দি কমতি না হয়, আর কুনু বদনাম যাতে না হয়, যে ভাইর বউ ঘরো আছে, ভাইর বউ ইনসানি করে নন্দরে, এই সেই, কিচ্ছু কইতে পারতায় না আমারে। না, না, কিচ্ছু কইতাম না, আমার খালি অউ জিনিসটা তুমার কাছে চাওয়া, যাতে খানি নষ্ট না হয়, আর কুনতা কমতি যাতে না থাকে, আর কুনতা না। খানি নষ্ট হয় না মানে কিতা? তার মানে কিতা আমি রান্ধি বালা নায়? ধুরো, তুমি খালি গুসা করিও না, গুসা করিও না। আমি অকটা কইতাম চাইরাম, অউ যে কষ্ট করিয়া রান্ধিরায়, যদি ভুলে কুনু কারণে কুনু একটা আইটেম যদি তারার পাতো যদি না যায়, কষ্ট লাগে। এর লাগি বেজার অইও না। না, না, আমি এগুন দিতাম কেনে? অত কষ্ট করিয়া রানছি। তুমিতাইন ঘুমানির পরে দুইও ভাই বোন এগুন আমি আমার রুমো নিমু, নিয়া নানি তুমিতাইন ঘুমানির পরে আমি লুকাইয়া লুকাইয়া খাইমু। আজাইরা মাত নাই মাত। ডাকিয়া আনছো কেনে অখান আগে কও। বুঝছি, রাইত থাকি কাম কররায় তো এর লাগি মাথা একটু গরম। আচ্ছা রে, ইবার তো তুমি পাককুড়ার গেলা মানে সামাল দিরায়। আমার বোন কিতা রেডি অইছে? জি, আপনার আদরর দুলালি বইনরে আমি রেডি করিয়া থুইয়া আইছি রুমো। এক বায়দি রানছি, এক বায় আপনার বইনরে রেডি করছি, সব বায়দি আমি কুলাইছি। এখন কিতা আপনারে রেডি করানি লাগবো নি? রেডি করাইলে কউক্কা, আমি রেডি করিয়া থুইয়া আবার পাককুড়াত যাইমু নে। বিয়ানে কুনতা খাইছলায়? ই যেলা মাতরায় লাগে তুমার পেটো ভুক, রোজা রাখিলছো। এক কাম করো, হেরে দিন আমি চাইরটা খাইলাও, তো এরে। যদি সুন্দর বুলি, মিঠা বুলি বাবা। এরে, তুমি কিতা আমার লগে খিজালতি কররায় নি? না, না। হি? না, না। দুনিয়ার কাম ফালাইয়া থুইয়া তুমি আমারে ডাকাইয়া আনো না, তুমি আমার লগে খিজালতি কররায়, হি? তুমার যদি খিজালতি করার ইচ্ছা থাকে, আমার বইনরে হুরুতারে ফোন দিয়া নানি তুমি বইবা প্রেম প্রীতির আলাপ করো। আমার প্রেম প্রীতির আলাপ করার সময় নাই। যত সব। ওই, ওই, বালা কথা মনো করাইছো। আমার শালিকারে ফোন দিলাম না। শালিকা থাকলে তো ভালা অইলো নে। আমার সময়টা পাস অই গেল। শালিকা একটা ফোন দিই। আজি রাত পুহালো, সবে দিন যে এলো, কত মানুষ ছিল এই মনের আঙিনায়। খুঁজেছি যারে পাইনি তারে, চোখের আড়াল হলেই চলে যায়। কেউ ভালোবাসে না আমায়, কেউ ভালোবাসে না আমায়। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনার বাড়ি অনো নি? জি, আমার বাড়ি অউ গাঁও। আপনারা কই যাইতা? আমরা যাইতাম অউ গাঁও গুলজার তারার বাড়ি। গুলজারর বাড়ি যাইতা? আচ্ছা, আপনারা কুন গুলজারর বাড়ি যাইতা? আমরার গাঁওত তো গুলজার বাক্কা কতজন। আপনারা কানা গুলজার, লেংড়া গুলজার, কালা গুলজার, বাট্টি গুলজার, টুন্ডা গুলজার, চুর গুলজার, ডাকাইত গুলজার, বুঝছইন নি? এটা সাদা বেচরা গুলজার, গোয়ালা গুলজার। আপনারা কুন গুলজারর বাড়ি যাইতা? কউক্কা চাই। ও বেটা, কুন গুলজার? মেম্বার যেন বা, মেম্বার গুলজার। আমরা অউ মেম্বার গুলজারর বাড়ি যাইতাম। ও আচ্ছা, আচ্ছা, মেম্বার গুলজারর বাড়ি যাইতা? খুব ভালা মানুষ। আর তো দেখরাম মিষ্টি। কিতা ভাইসাব, বিয়ার কুনু সম্বন্ধ না কিতা? জি অয়, অউ তান বইনর লাগি আমার ফুয়ার বিয়ার মাত মাততাম। ও আচ্ছা, আচ্ছা, ভালা। আসলে গুলজার ভাই নানি, আমরার এলাকার মাঝে তানর বাপ চাচা তাইন খুব নামকরা মানুষ, সম্মানী মানুষ। তারার বাপ চাচারও খুব একটা ইজ্জত আছে। আর যে তানর বইন খুব পরেজগার, ভালা মানুষ। গাঁওর অনেকে দেখছে, অনেকে দেখছে না। আশা করি ইনো যদি আপনারা সম্পর্ক করইন, সম্বন্ধ করইন, খুব শান্তি পাইবা, ভালা পাইবা। আমি আপনারারে গুলজারর বাড়িত নিজে লই যাইমু, অউ তো সামনে তারার বাড়ি, বুঝছইন নি? আর ইনো সম্পর্ক করলে আপনারার ভালা অইবো, খুব ভালা মানুষ, বুঝছইন নি? গাঁওর যে সারে, অউ মাথা থাকি অউ মাথাত গুলজার ভাই সম্পর্কে যদি আপনারা জিকা করইন, খালি আমি না, সবে তান প্রশংসা করবো। কারণ ভালা মানষর গুণগান তো হকলেউ গায়। আউক্কা, আমি নিজে লইয়া যাইমু তারার বাড়ি। আউক্কা, আউক্কা। আউক্কা, আউক্কা। অউ বাড়ি অইলে তাইলে। খারাপ না, ডাক দে। ও মেম্বার সাব, গুলজার ভাই, মেম্বার সাব। আউক্কা, আউক্কা, আমি। ও গুলজার ভাই, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ভালা আছেন? তেমন কষ্ট অইছে না, তাই? ও, আপনার মেহমান। জেড ইসলাম, তুই? বাড়ি চিনরা না তারা। অউ নানি আমি পথো পাইয়া, অউ তারারে লইয়া আইছি। ও, আচ্ছা, আচ্ছা, ঠিক আছে। আয় তো করে। হ্যাঁ, হ্যাঁ, আয়। আয়, চাও খাইয়া যাবি না? চা গুটা খাইয়া যাবি। আয়, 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 আয়। বুঝছো? চা গুটা খাইয়া যাবি। হ্যাঁ, হ্যাঁ। এ প্রবণ, অখন আমার কিতা অইবো বে? কেনে? আমি তো সুমনারে না পাইলে বাঁচতাম নায়। অখন আমি হুনছি তাইর বাপে বুলে তাইর বিয়া ঠিক করিলিছইন। আমার গেছে বুলে বেটায় বিয়া দিতো নায়। অখন আমি কিতা করতাম? তুই আমারে এখান বুদ্ধি দে রে বা। তার মানে তোর প্রেম চিন্তা ধরিছে না নি? ও। গানো একটা কথা কইছে, তোরা দেখ দেখ চাইয়া দেখ বডির নমুনা, প্রেমো চিন্তায় আড্ডি ছাড়া মাংস রইছে না। তোর শরীলো তো কুনু আড্ডি নাই, খালি মাংস আর মাংস, তোর আড্ডি দেখা যায় না, তোর ক্ষেত্রে অইগেছে উল্টা। ও। তোর প্রেমর যদি অত চিন্তা, অত মানে যন্ত্রণা, তোর তো শরীরে যদি কমে না। ও মাত্র হামাইলাম বে, ও মাত্র হামাইলাম আমি বিরহ। মজা করলাম, আমি একটু তোরে কই বিষয়টা। অখন বিষয় অইছে গিয়া যে একটা প্রেম ভালোবাসা বর্তমানে এক সমস্যা। ও। ঠিক আছে? ফ্যামিলিয়ে মানে না। মানে না। ও ফ্যামিলিয়ে যে কেনে মানে না, কিতার লাগি মানে না? ঘুরি ফিরি দেখা যায় কিতা জানোস নি? তালুয়াত চুল নাই, অলা আমার লাখান পেট বাড়াই গেছে, বুঝছস নি? ও। ওটা দেখি দেখি বিয়া দেয়। বিয়া দেয়। হ্যাঁ? আর আমরার লাখান জুয়ান, ইয়াং পুয়াইন, ইতা ই সময় ভালা লাগতো না। তারা চকুত লাগে না। চকুত লাগতো না। অখন ইটার তো একটা সমাধান দরকার। আর সমাধান। তুই যেটা কররে নানি, তুই তো মানে অনেক তো চিন্তা রাখছস যে বাগাই নিতে কি। ও, আমি তো পুরা প্ল্যান একটা, আমার মাথাত প্ল্যান। ও তুই যদি লগে থাকস, আমি নিমুগি বাগাইয়া। ইয়া, আমি লগে থাকতাম পারমু, বাগাইয়া দিলাইতাম পারমু, কিন্তু লাভ নাই। তুমি বাগাইয়া নিয়া জীবনে সুখী অইতে পারতায় না, সারা জীবন কুটার বাগি থাকি যাইবা, বুঝছো নি? যেউ দেখবো, এউ দেখবো, তোমার বেলা মনো করিলা তুমি বাগাইয়া নিয়া বিয়া করি দিলায়। পরে বাচ্চা কাচ্চা যখন, ওই বাচ্চা কাচ্চা যখন স্কুলো যাইবো, তখন মানষে কিতা কইয়া ডাকবো জানোস নি? ওই তো বাগরা বেটির ফুয়া যায়, বা বাগরা বেটির ফুরি যায়, ইটা একটা কলঙ্ক। তুই অতদিনের প্রেম যে আমার, অখন কেমনে কিতা করতাম? আমারে তুই একটা বুদ্ধি দে। অখন ইটার একটা পদক্ষেপ নিতে অইবো। আমার গেছে মনে অয় প্রথম সাহস করিয়া যাওয়া উচিত। তুই পয়লা সাহস করিয়া তারার ফ্যামিলিত যা। না রে ভাই, ই কথা কইস না। এই যে বেটা, আমারে দেখলে বেটা দাদি তো পকড়ি নিবো। ও। আমি যাইতে পারতাম না রে ভাই, যে কড়া বেটা। আমি দেখলে তো বেটা আমার হাত পাও কাঁপে। আমি যাইমু কিলাখান? আচ্ছা, তুই যাইস না, এক কাম করিলা। দেখ, ঘটক একগু লাগা। ঘটকরে কিছু টেকা খাওয়াইয়া দেখ, বিয়ার মাত দে। পরে না হয় তুই বাগাইয়া নিবে নি। প্রথম বিয়ার মাত দিলে, বুঝছস নি? তুই যখন ফ্যামিলির মাত যখন দিলে, তখন তারা যখন রাজি না অইলে, তুই যদি বাগাইয়া নেস, এক সময় তুই কইতে পারবে যে, "আমি তুমরারে মাত দিছলাম, নানা লাখান বুঝাইছলাম, তুমরা তো বুঝছো না। অখন আমার কুন্তা কারণে আমি অফার কইয়া বাগাইয়া নিছি।" আমি ঘটক ফাটাইলাম, ঘটকে গিয়া তো আমার নাম কইবো, তে আমার নাম কইলে তো বেটা উছলি দিবো। বুঝছি, ঘটক দিয়া কাম অইতো নায়। তুই এক কাম কর, তোর আব্বা আম্মারে স্বয়ং লইয়া যাবি। তোর আব্বা আম্মা গেলেও তো অতটা বেটা গরম অইতো পারতো না, কারণ ময় মুরব্বি মাঝখানো আছে। আর সবেও তো চায়, সবর বইন ভাগিনরে এমন একটা জাগাত বিয়া দিতো, যাতে পরিশেষে সুখটা থাকে। আর তোর তো কুনু মুখে নাটা নাই। তোর বাপের যে ব্যাকগ্রাউন্ড বা তুমরার যে গোষ্ঠী সব দিক দিয়া ভালা আছে, নাটা নাই। তে আমি আশা করি তোর আব্বা আম্মা তো যাইন গিয়া বুঝাইয়া কইন, বিয়া দিলাইতো পারে। ই তুই ঠিক কথা কইছস, আমার উপর তো আটা লাগবো। বেটা আমারে এমনে ভালা পায়। বইবার দেন না তুমি ভাই। কিতা কইছো? ওটা তো ফায়ার কিতা? কার লগে ছিলা? ও তো বুড়া জেড ইসলাম করলাই। ও। আর রাস্তাঘাটে কুনু বাদি আটার কুদরত নাই তার লাই। ও ভালা এখান কথা মনো করছস। ই বুড়া জেড ইসলামে তো আমারও জ্বালায় খাইলা। হিদিন আমি আমার প্রেমিকার লগে দেখা করাত গেছিলাম। তুমরা তো জানো, আমি একটা প্রেম করছিলাম অনলাইনের মাধ্যমে। মানে প্রেম করার পরে আজকে 6 মাস অই গেছে, আমার দেখা সাক্ষাৎ নাই। মাততে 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 কুনু সুরত বুঝাইয়া বাদে একটা ডেট ফিক্স করছিলাম, বুঝছো? তারার বাড়ি খালি অইছিল, ও কইছিল 1 ঘন্টার লাগি যাইতাম, বুঝছস নি? তো আমি কিতা করলাম, রেডি উডি অইয়া যাওয়ার লাগি পথ দিছি, দৌড়ের মাঝে ফোন, আর আমি কইছি, "5 মিনিট তুমি বও, আমি যাই, আইরাম।" 5 মিনিট কইয়া কি যাইমু রে ভাই, আমারে পাইলিছে জেড ইসলামে পথো। ভাই আঞ্জা করি ধইরা কইলো, "তুই কই যাইতে?" অখন আমি তো কইতা পারি না, আমি যে ইলান একটা জাগাত যাইরাম। অখন আমি নানানতা বুঝাইলাম যে কইলা আমি যাইমু আমার খালার বাড়িত। এই সে নানানতা বুঝানির পরও হে খর ছাড়াত নাই, একবারে চিনা জুকর লাখান যে ধরছে, আমারে ছাড়াতও নাই। এর নাম তারে আমি দৌড়িয়া মনে করলে একটা ফিসকিয়া দৌড় মারছি। দৌড় মারি জান বাঁচাইতাম পারছি না, এরপরে আমারে ধরছে। ধরার পরে অনো ঘন্টা খানেক সময় খাইলো তো খাইলো, পরে গিয়া কুনু সুরত লগ ছাড়ার পরে আমি যখন হিগুরে ফোন দেই, হিগে ফোন ধরে আমার এই সুবিচ্ছা মতো গাইল দিছে। কয়, "তুমি আমার লগে প্রতারণা করলায়, তুমার কথায় আমি খালি ঘরো বই থাকলাম, পরে দেখা যায় তুমি ফোনও ধরো না, আর আমি ফোন ধরতাম কিলা, জেড ইসলাম আমার কান্দাত, ওটা কইরা রে আমার ব্রেকআপ অই গেছে, তাই আমার ফেসবুক থাকি ব্লক মারছে, হোয়াটসঅ্যাপ থাকি ব্লক মারছে, টিকটক থাকি, সব থাকি ব্লক মারছে, অখন আমি পাইরাম না তার হদিস তো তুকে পাইরাম না, আমারে অখন লারা বানাইয়া রাখিছে হে।" সমান কাহিনী তো আমার লগে ঘটছে। সুমনার লগে আমার সম্পর্ক তুমরা তো সকলটি জানো। ইদিন তে ফুতর মুখো আমি তাইর লগে কইছি আমি দেখা করতাম, বুঝছস নি? তে তাই আইছে। আওয়ার বাদে আমরা এক পর্যায়ে গফ আলাপ আলোচনা করলাম। আর পিছেদি জেড ইসলাম ভাই সবতা হুনের। হুনিয়া আইছে। আইয়া কর, "আমি তোর বন্ধু, তুই সবতা মাততে পারস, আমি ফর দিমুনে তুমরারে।" দেখছান ইতা রাগ উঠে নাইনি? কিরা জানে কইছিল বেটারে চাবাইয়া খাইলিবার। এ বেটার নাম তো জেড ইসলাম না অইয়া, নাম অইতো আছিল ফিসলা জেড ইসলাম। খালি তুমরা দুইগু নায়, গাঁওত বেটার লাগি একটা মানুষ শান্তিতে নাই। হে বুলে আমরার বন্ধু, হে বুলে আমরার লগে চলতো, আমরার লগে থাকতো। অখন ই বেটারে কিতা করা যায়, কওছেন? কিতা করা যায় বলতে, তারে ধইরা তো মনটারে চান হাফ বাড়িতাম, উলার লাখান একবারে মারি মারি ফালাই দিতাম। ইস রে, ইস, আমার জানে কর খালর মাঝে ফালাইয়া আস্তাক মাথা তার ফেকর মাঝে গাড়ি দিতাম। আর মুয়া ফুটলা অইয়া কইজা মারি দিতাম। অখন জুয়েল ভাই হুন, তার একটা শাস্তি দেওয়া দরকার। ওই, আমার কথা হুন। তার একটা শিক্ষা দেওয়া লাগবো। চা খান তো। মেম্বার সাব, কইছিলাম তো খালি চা খাইতাম না। ভাত খাইলাম তারার লগে। খুব মজা তারা তারা খাইছে। এক কাম করি না। আমার বাক্কা দেরি যায়। আমি আর কথা বলা যাইতাম না। তারার লগে আমি বিয়া শাদী মাথা কথা বলতে আটাই লাগবে। আমি যাই কি হবে? না বা, বও, চা খাই যাও, বও। আর চা খাইতাম না। পেট টানায় ভাত খাইছি। খুব মজা তরকারি হইছে, ভাবি। খুব মজা তরকারি রাখছো। আপনারা ভালা থাকউক্কা। দেখা অইবো ইনশাআল্লাহ। যাই কি ভাইসাব? বুঝলেন না? জি না। আসসালামু আলাইকুম। ভালা থাকবা। মানুষটা খুব ভালা। রাস্তাতে নামিয়াউ মানুষর দেখা পাইছি, পাইয়া জিগাইলাম আপনারার কথা, দেখি আপনারা সবর বংশ হুনিয়া সবতা ভালা গেছে। বিচারার মুখো আপনার প্রশংসা হুনিয়া আমি আর ডাইন বাও আর চাইছি না, মনো করছি অখানো আমি কুটুমিতা করিলিতাম। জেড ইসলাম আমার গাঁওর মানুষ, মা বাপ নাই, এতিম, আইজ পর্যন্ত কেউর কুনু ক্ষতি করছে না, মানষর উপকার করছে, তার একটাউ দোষ, হে খালি চায় মানুষ মেলো থাকতো। জি অয়, আমরা রাস্তাত পাইয়া বেটার লগে বাক্কা সময় মাতিছি। মাত কথা হুনিয়া মনো অইছে মানুষটা খুব ভালা। অখন কিতা আমরা মাত কথা আগুয়াইতাম পারি নি? মাত কথা আর কিতা ইনো মাতিতাম। আমার বইন আপনারা নিতা। আপনারা কিলা হাজাইয়া নিবা, ইটা অইলো গিয়া আপনারার বিষয়, আপনারার সুন্দর। আর আপনারার সুন্দরেও আমি সুন্দর। আর ই দেওয়া নেওয়া ইতা লাগি আটকিত না, বুঝছো নি কিতা কইছি? অখন যেটা জরুরি অইলো গিয়া, মানে, বিয়ার একটা দিন তারিখ ঠিক করার দরকার। অউ মাতো আপনারা আগ বাড়তা পারো। দিন তারিখ আগামী শুক্রবার। আগামী শুক্রবার আমার লাগি একটু, মানে, ইয়ে অইযিবো, খুব, মানে, কান্দা গেছা অইযিবো। এর বাদর শুক্রবার অইলে আমার লাগি সুবিধা অয়। বাদর শুক্রবার অইলে আমরার লাগিও সুবিধা অইবো। তাই বাদর শুক্রবার থাকি যাও। আলহামদুলিল্লাহ। অখন কু কথা অইলো গিয়া, আপনারা মানুষ কয়শো আইবা? অখানতা কইলিলে না নে, আমার লাগি সুবিধা। কিতা রে, কতজন মানুষ তোমার লাগবো? তো তার ঝামেলা করি আপনার লাভ নাই, 200 আইবো। আমরা 200 আইমু। আলহামদুলিল্লাহ। তে আর আগামী শুক্রবারর বাদর শুক্রবারও থাকি যাক। আর বৈরাতি মনো করিলাউক্কা 200 থাকি যদি বাড়েও, আমার কুনু আপত্তি নাই, বুঝছইন নি? চা একটা খাইলেও না। না, তা অউ কথা থাকি যাক। জি, জি। আমরা উঠি যাই। জি, জি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। কিছু কিতা? এরে, কিতা মাত কথা অইলো একটু কও না। আমার বইনরে তান তানোর পছন্দ অইছে। আলহামদুলিল্লাহ। বিয়া অউ আগামী শুক্রবারর বাদর শুক্রবারে। ও শুক্রবারর পরে শুক্রবারে। পরে শুক্রবারে। কিন্তু আর সময় নাই। সময় না অয়, তাইন তাইন চাইছলা আরো আগুয়ান। আমি আরো এক সপ্তাহ করলাম আইছি। আর বৈরাতি এক 200 বা 250 ওরকম অইবো আর কি। 200-র মাত কথা অইছে। আর সোনাগয়না আমি মাতিছি না। তারা তারা হাজাইয়া নিবা নে যেলা পারি। তে তারার উপরে ছাড়ি দিছি। ভালা কাম করছো। 200 হোক আর 300 হোক, আমার একমাত্র ননদর বিয়া। দরকার অইলে যদি মানুষ 500 লইয়া আয়, সমস্যা কিতা? আমরা সুন্দর মতো খাতির যত্ন করিয়া দিমু। আর কুনতা মাত কথা অইলো নি তে? না, এখন তো মাত তো আর শেষ, আর তো কুনু মাত কথা রইলো না। তবে একটা বিষয়, জেড ইসলাম কিন্তু আমারে রিনিউ করি নিছে। জেড ইসলামে রিনিউ করিলিছে? ইতা কিতা মাত মাতো? আমি তো তারার লগে নানি, জেড ইসলামরে দেখি আরো ডরাইছি। ছোটাফা একবার কিতা করছিলা, ভুলি গেছো নি তুমি? একবার যে এক ফুয়ার লগে সম্পর্ক আছলো, ইকানো গিয়া 3 দিন রইছলা। এখন জেড ইসলামে নি আবার কই দে, আমি তো অউ টেনশন করাম রুম থাকি বইয়া বইয়া। হে নি আবার কুন বায় থাকি কুন বায় বেড়াছেড়া লাগাই দে। হে কিতা করছে? তুমি যেটা মনো কররায়, আসলে ইতা কুনতা না। জেড ইসলামে আমার বইনর খুব সুনাম গাইছইন, আমরারও খুব সুনাম গাইছইন। জেড ইসলামর মুখর কথা হুনিয়া তাইন তাইন খুশি অইছইন এবং বিয়াত রাজি অইছইন। আসলে একটা বিষয় কিতা জানো নি? আমরা হারা গাঁওয়ালায় জেড ইসলামরে যেলা মনো করি, হে আসলে ইলা না, হে আসলে মানুষটা খুব ভালা। ও আচ্ছা, তে ঠিক আছে। আমি মনো করছিলাম আরো কিতা না কিতা। আচ্ছা, এরে হুনো, সময় যেহেতু কাছাই আইছে না নি, তাইলে তুমি গিয়া বিয়ার বাজার সদাইর ব্যবস্থা করিলাও। আর হুনো, মনো করিয়া না নি, জেড ইসলামরে বিয়ার দাওয়াত দিও। অবশ্যই তারে দাওয়াত দিমু। আরেকটা কথা আমি তোমারে কই। কিতা? এমনে যদি জেড ইসলাম আমরার বাড়ি ঘরে আয়, তারে চা নাস্তা করাইয়া দিবায়, ভাত উত খাইতে চাইলে খাওয়াইয়া দিবায়। আল্লাহ। তার মা বাপ নাই, এতিম মানুষ, বুঝছো নি? এরে হুনো, আমার একটা ভুল ধারণা আছলো তার সম্পর্কে। তুমি যেহেতু কইছো, আমার মাথা থাকি ইতা ঝাড়িয়া ফালাই দিছি। এখন যে কুনু আইবো না নি, আমি খাওয়াইয়া দিমু, ইতা লইয়া তুমি চিন্তা করা লাগতো না। এরে হুনো, তোমারে যেখান কইরাম, তুমি এখন বারোইয়া যাও। গিয়া না নি ফার্নিচারের দোকানো যাইবায়, গিয়া তুমি অন থাকি সুন্দর চাইয়া কিছু ক্যাটালগ ছবি তুলিয়া আনবায়। নাইলে হনো থাকিয়া না নি আমার হোয়াটসঅ্যাপো পাঠাইবায়, আমি ছোটাফারে দেখাইমু। যেহেতু ছোটাফায় ব্যবহার করতা, তার একটা পছন্দ অপছন্দ আছে। আর আমি বাকি লিস্ট না নি আস্তে আস্তে ফার্নিচারর মাত যখন করছো, তে আর ইয়ে কইলে, জুম্মন ফার্নিচারও অনো দেখিলাও, তারা তো অনলাইনেও হকলতা কেনাকাটা আছে। আমারে দেখাই তো লাভ নাই, কিন্তু দরকার ছোটাফারে, ছোটাফারে দেখাইলিলে না, তাই তো। ও, আমি বার করি দিরাম, তুমি নিয়া দেখাও। দেখছত নি? কালাচান্দর মা আর হিঙ্গর গা। ও বেটা, তুই আছস তোর কালাচান্দর মা। আমার লাইনটা দে আনলো। আমি তো এগুত 5000 টেকা বাজি ধরছিলাম, মনটা খারাপ অই গেল রে। আমার বেইল জাল দে জাগাত ফালাইয়া ফার মারলো, দেখলে নি? আগর বিছাল অকল অখন নাই, আর অখনকুর গুণীও অত বালা নায়, নাইলে ইতা যেতা ডেকা, ইতা আরার মতো একটা ডেকাও নায়। ও জুয়েল, বিছালর মানষে মাইর অয় নি? ও তো দেখলাম না তোর হিংসুকাইয়া বিছালটার লগে মাইর লাগাইয়া 5000 টেকা রুজি করা যায়। আমি যুদি বিছালর লগে মাইর করতাম পারি, তে তো তুইনও পারবি, তোর শক্তি বেশি আছে। আগে তোরে দিয়া শুরু করি। হেরে, আমার এখান কথা, দুইল ফড়া কিন্তু আমি দিমু। হে, জুয়েল, ডেকা তো বড়টা দেখা যায় আমার পিছে বে। এক কাম কর, তার হিংসুকা, তারে দিয়া মাইর লাগা। দূর, তুমরা তো কিতা মাত এ, কেনে অন্তত কি অন্য? তুমরা কিতা মাতরায় বে? আমারে শরিক করো তুমরার মাতো। জেড ইসলাম, উঠ ইখান থাকি যা, ভাগ। অসুবিধা নাই, তুমরা বন্ধু নানি আমার, এই। তো এই একলগে বইয়া গল্প করি আর কি। এরে, তুমি ইখানো কিতা? বালা বালা কইরাম, উঠি যাও ইন থাকি। উঠি যাও, নাইলে বালা অইতো না, তুমি বড় মানতাম নায়, বুঝছো নি? তুমি বড় অইয়া খালি ফুরতানির কাম করো মিয়া। দাড়ি উড়ি ফাকি গেছে, ইখান বুঝো না? আমরা ইখানো বইয়া গফ করাম, তুমি ইয়া অনো ফেট্টারি বই গিলা। আমি তুমরার লগর মনো করবো, আমি তো আমার কিওর তুমি আমরার লগর? যাগি রে বা, যাগি, মেজাজ নষ্ট অইলে তোর যাও, যাও, তুমি যাও, আইছো, বা, যাগি, আমরা ইখানো মুরব্বি মানতাম না, বুঝছস নি? যা, যাও। ভাগ। থাকি না কেনে? হ্যাঁ, যা, খুশি, ভাগ। ইতা খরচ করি না, আমি বইও তো ইতা করি তুই। এ, বাবা। এ, ঢং করে ভালো লাগে না। আমার ঘর, আমার ঘর বেটা। এ, আমার কত বড় হিম্মত হবে? বস না ভাই। লোক হারাই গেছে। মনে হয় বাড়ি বেশি পড়ছে। আমি যাই রে বাবা। ই কিতা করলো? এ? জেড ইসলাম? ও জেড ইসলাম? জেড ইসলাম? ইয়াল্লা, জান তো আছে। ও জেড ইসলাম? জেড ইসলাম? আল্লাহ, কোন ডাকাতি অইলো? আমি হাসপাতালো যাই।